అంటే గ్రహించటము అని అంటే నీళ్లలో పంచదార ఎలాగునైతే కరిగిపోయిందో నీ బ్రతుకులో నా బ్రతుకులో దేవుని యొక్క వాక్యము అలాగున నిలిచిపోవాలి. స్తోత్రం కలుగును గాక. అందుకని అంటాడు దావీదు భక్తుడు 63వ కీర్తనలో, నేను పరుండి ధ్యానము చేస్తూ ఉన్నప్పుడు నాకు కొవ్వు మెదడు దొరికినట్లుగా ఉంది. 63వ కీర్తనలో అంటాడు, నేను మంచము మీద పరుండి నీ వాక్యమును నేను ధ్యానము చేస్తూ ఉన్నప్పుడు నాకు క్రొవ్వు మెదడు దొరికినట్లుగా ఉంది అంటాడు. అంటే దేవుని యొక్క వాక్యంలో అదే దావీదు అంటాడు, ఏమంటాడంటే వారు మంచము మీదే వారి పాప ఆలోచన కలిగి ఉంటారు, చెడ్డ ఆలోచనలు కలిగి ఉంటారు, ఏ రకంగా పాపం చేద్దామా అని ఆలోచన చేస్తూ ఉంటారు అని కూడా రాశాడు. కానీ ఈ పాపాన్ని గురించి ఇప్పుడు